ปี้น้องเมืองฝาง ปี้น้องลำปาง ปี้น้องเจียงฮาย หื้อผูกมิตรไมตรีซึ่งกั๋นและกั๋น มีความฮักกลมเกลียวซึ่งกั๋นและกั๋น ขอมอบดอกไม้ให้คุณ เอาดอกมะลิหื้อแม่อุ๊ยนี้ ป้ออุ๊ยนี้ โอ้ เปิ้นอายุนัก เปิ้นก็ยังมา บางคนอายุ 80 ป๋าย 90 ป๋าย เปิ้นก็มา เฮาก็มอบก๋ำลังใจ๋หื้อเปิ้น โอ้ แต่ละคนก็จะยิ้มแย้มแจ่มใสเน่อ เอาดอกมะลิมอบหื้อกั๋น เน่อ ญาติโยม กึ๊ดเถิงแล้วก็ม่วน ในศาลานี่อาตมาจะประกาศว่าโยม ใผตี้เป๋นเจ้าภาพก็ เฮาก็มานั่งเสร็จแล้วก็เกียมพวงมะลิไว้ เอากองหื้อใผ เอากองหื้อคนข้างๆ เนาะ ญาติโยม เฮาบ่ฮู้ละ จะได้นั่งใก้ใผก็บ่ฮู้ละ เสี่ยงดวงเอาเนาะ จับฉลาก แล้วเฮาก็บ่ได้ฮู้ตวยว่าเฮาจะได้เกณฑ์ตานต๋นไหน เป๋นก๋านตานตี้บ่ได้เจาะจง ก็เจิญจวนเน่อ ในวันตี้ 9 เมษายน มาร่วมงานสืบจะต๋า แล้วก็งานสุมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์ วันนั้นก็จะมีซอตวย มีแห่ตวยนะ ญาติโยมเน่อ โอ้ ก็อนุโมทนาเจิญจวนตวย อาหารก๋านกิ๋นก็ใผจะมาเลี้ยงเพลพระ ก๋านแสดงนั่นก็ใผจะมาฟ้อนก็ฟ้อน ใผจะมาลำก็ลำเน่อ เปิดเวทีหื้อเน่อ เกียมกั๋นมา บ่ขัดข้องเน่อ บ่ใจ้ว่า โอ้ เปิ้นบ่หื้อมานะ ก็บ่มีใผว่า มาเต๊อะ มาแสดงความสามารถ มามีส่วนร่วม ใผใค่ฟ้อนก็ฟ้อน ใผใค่ลำก็ลำ นะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋า แจ้งผลก๋านฮับฟังก็ดีเนาะ สนทนาธรรมกา ก็ขอเจริญปอน โทรเข้ามาตี้หมายเลขนี้ 0998366322 0998366322 อ้าว รับสาย เจริญพร เจริญพร ติดแล้ว ติดแล้ว ไหว้สาเจ้า พระอาจ๋ารย์ ต้านมหา โอ้ ตี้เปิ้นบรรยายธรรมเขาฟัง มาอู้มาสูนถามอย่างเตี้ยเนาะ พระอาจ๋ารย์เนาะ ฟังเปิ้นอย่างก่อนกั๋นเนาะ พระอาจ๋ารย์เนาะ ฟังอย่างเปิ้นอย่างก่อน ฟังเปิ้นบรรยาย ฟังก่อนเปิ้นบอกว่าโทร เฮาก็ต้องโทรกั๋นเนาะ แม่โทรจากไหน ถามแล้ว อู้ยาว อย่าอู้นักจ้ะ อู้ย เดี๋ยวสมาธิหมด แม่โทรจากไหนนี่ แม่ศรีมุนีแก้ว โทรจากลำปาง โอ้ ดีละ จ้ะ จ้ะ อัน แม่หิมก็เอาอันดอกจันทน์ดอกนั้นตวยนึ่ง พระอาจ๋ารย์ ดอกหยัง ดอกหยัง ดอกอันหยังอะ ตี้ติดหน้าบันน่ะ เจ้า เจ้า โมทนา เจ้า แล้วอัน โอ้ย แม่ออมให้สมจัดจะไปทุกครั้งเลยนะ ดีแล้ว เจ้า ดีแล้ว สาธุ จ้ะ 0998366322 ว่าจะบ่โทรอีกนะ ว่าจะบรรยายลวดไปเลย พอดีอันคอแห้งเย้า เย้า เย้า จ๋ำเป๋นได้เปลี่ยนบรรยากาศ จิบน้ำแล้วก็หื้อญาติโยมเขาโทรมา เอามีเข้ามาเลย เปิดสายแล้ว 0998366322 อ้าว เจริญพร ผมใจ้ก๋านรับฟังเฉยๆ ครับ อยู่ โทรจากอำเภอฝางครับ อ๋อ จังหวัดเชียงใหม่ อำเภอฝาง โอ้ ครับ ฟังชัดเจนดีครับ ชัดเจนดีเนาะ ครับผม ขอบคุณเน่อ ขอบคุณ ครับ ขอไหว้สา สาธุ เจ้าตี้ก่อนครับผม สาธุ อันนี้ปี้น้องเมืองฝางก็แจ้งผลก๋านฮับฟัง โทรมาเต๊อะ เดี๋ยวนี้นะ ค้างแหม 12 นาที ต๋อนนี้ 4 โมงกับ 48 นาที เหลือแถม 12 นาทีก็จะหมดเวลา 0998366322 0998366322 อ้าว โทรมาได้กะนี้ เปิดโอกาสหื้อแล้ว ญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก ตางอินเทอร์เน็ตก็มีนะ หลายผู้หลายต้าน อนุโมทนาบุญก้ำบุญจูเหมือนกั๋นกู้คนกู้ต้านอะ อาตมาก็จะมาปะญาติโยมในรายก๋านเมื่อแลงบ่าย 3 เถิง 5 โมงนี่ก็จะมีจั๋นทร์เถิงศุกร์เต้าอั้นน่ะเนาะ วันเสาร์วันติ๊ดบ่มี ภารกิจก็แน่นหนา วันพูกวันฮือนี่ก็วันค่ำนะ วันเสาร์วันติ๊ดก็ราชก๋านนี่เปิ้นหยุดเนาะ เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน โทรจากลำปาง ห้างฉัตร วอแก้ว เสียงชัดดีเจ้า ห้างฉัตรลำปาง ฟังคลื่น น้องเจ้า บุญญาวาสกะ เจ้า เจ้า ฟังคลื่นบุญญาวาส 106.5 แต่ก๋างคืนบ่ค่อยชัดเต้าใด เมื่อคืนนี่สถานีหลาย สถานีมันหลาย มันสูนอะสูนอันกั๋นนะกะ เจ้า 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 เสียงชัดแจ๋วดี โมทนาเน่อ ขอบคุณตี้ได้เกิดในพระพุทธศาสนา เจ้า ดีแล้วกะ เจ้า สาธุ สาธุ ไหว้สาเจ้า ชัดแจ๋วดีเจ้าเสียง ก็ฟังตางห้างฉัตรก็มีละ ดารุณีเมื่อคืน ไหลเซาะหาเอา เจริญพร เอา กราบไหว้สาเจ้าท่านอาจารย์ โทรจากตี้ไหน พุทธนิมิต อ๋อ เจ้า ฟังคลื่นห้วยตองสักอะ จะมีงาน เจ้า ฟังห้วยตองสักเจ้า พุทธนิมิต แบบเปิ้นจะมีงาน งานหยังว่าไปเลย งานหยังประกาศไปเลย อันงานอะหยัง ไอ้แก่ตั้ง ไปอยู่ฮับแก่ตั้งวันตี้นั้น เปิ้นหันแล้วก็บางทีแต่ก็จะขึ้นดอย ไปวัดห้วยมะนูน อันหยังอะ หยังหลายตี้นัก แฮะ เลยบ่ฮู้หยังเลย โอ้ แต่ละ เจ้า เอาไปเอารายละเอียดมาเน่อ เอารายละเอียดมา เจ้า อันจะบ่ฮู้กั๋น เจริญพร เลยบ่ฮู้หยังสักอย่างแฮะ เป๋นหยัง เจริญพร เจริญพร ไหว้สา เออ ติดแล้ว เออ ได้ก็ไหว้สา ดับไปเสีย เออ ดับ เจริญพร ติดแล้วเนาะ กราบนมัสการเจ้า พระอาจารย์ โทรจากตี้ไหน กราบนมัสการเจ้า ตี้ไหนก็ เจ้า กราบนมัสการเจ้า โทรจากไหน จากเกาะข่อยใต้ ยายแดงเจ้า โอ้ ยายแดงดอกตะล่อมอะ เจ้า เออ ได้ยินทีเนาะ เจ้า ตะกี้ดับไปเมินก่อ บ่ค่อยชัด ยายบ่ โอ้ บ่ค่อยสุขเตื้อ เออ ดับไปเมินก่อ สถานี เจ้า เออ เดี๋ยวนี้ฟังสถานีก็ว่าฟังตาง เจ้า เฟซบุ๊ก เออ เจ้า นี่ นี่ ฟังตางเฟซบุ๊ก ก็ว่าฟังสถานี เออ นั่น จักเมินเหมือนกั๋นเจ้า เออ เอา สวัสดี จบข่าว 0998366322 เวลาโทรต้องปิดวิทยุเหียก่ะ อู้กับโทรศัพท์นี่ก่ะ 0998366322 เจริญพร เจริญพร เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า โทรจากไหน แม่เจ้า ฮะ แม่รัตดาเจ้า แม่ออกสถาวัดต้นผึ้งเจ้า อ๋อ ต้นผึ้งนี่ปะกั๋นแล้ว โต้ เจ้า ปะกั๋นแล้วเจ้า เปิ้นมาแอ่วเถิงวัด เจ้า ตี้เก่านี่ก็มาแหมเน่อ จวนกั๋นมา เจ้า เจ้า ก่ำลังจะจวนกั๋นอยู่เจ้า ได้ยินอันพระอาจารย์ว่าแต่เจ้าเนาะ เจ้าเนาะ แล้วก็เดี๋ยวมาฟังต๋อน 3 โมงวัด จะว่ากั๋นนะเจ้า รวมกลุ่มรวมกั๋นเน่อ เจ้า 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 โมทนา ก๋ำลังจดเขียนอยู่เจ้า เจ้า สาธุ เออ บางคนเปิ้นก็ก่ำลังมาฮู้นี่อี้เนี่ย บางคนบางท่านเปิ้นก็ก่ำลังมาได้ยินอู้งานวันตี้ 9 นี่ อ้าว ก็จะอู้กู้เจ๊าก็แล้วกั๋น ตั้งแต่วันพูกไป ตี๋ 5 เถิง 6 โมง ตี๋ 5 เถิง 6 โมงอะเนาะ 0998366322 อ้าว มีเข้ามา โทรเข้ามาอู้จ๋าสนทนา เจริญพร ไหว้สาเจ้า แม่สมบูรณ์ บ้านหนองศิลาทอง จังหวัดลำปางเจ้า โทรจากตี้ไหน จากบ้านไร่ศิลาทอง ลำปางเนาะ เจ้า ปี้น้องลำปางนี่แน่นหนาโล เออ ฟังตั้งเจ๊านะแม่ เจ๊าแล้ว แม่ก็ฟังนะ ตี๋ 3 ตี๋ 4 ก็ฟัง ฟัง ฟังทุกวัน สถานีเปิ้นเปิด 5 โมง เจ้า รายก๋านต่อไปก็ฟังต่อแหมเน่อ ท่านพระครู เจ้า เมื่อก่อนนะ เมื่อก่อนนะเปิด 3 โมงเนาะ 3 โมง แม่ก็ฟัง 3 โมง เออ คือฟัง 5 โมง โมทนา สาธุ สาธุ ก็รายก๋านต่อไปก็เป๋นท่านพระครูสิริธรรมบัณฑิต ตี้วิทยาลัยสงฆ์นครลำปาง 5 โมงเถิง 6 โมง อาตมาก็จะเชื่อมสัญญาณออกมาตังนี้เนาะ ให้ญาติโยมได้ฟังต่อเนื่องไป เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู โทรจากไหน ฮะ ปงยางคกเจ้า ปงยางคกเนาะ เจ้า เออ ฟังชัดเจนดีกา เจ้า ติดต๋ามตลอด อนุโมทนาบุญ เจ้า แม่ฟังตลอดเลย ปงยางคกนี่ ตังนั้นนี่แถวบ้านท่านอาจ๋ารย์พระครูวิสุวัฒน์น่ะเนาะ เจ้า เนี่ย ท่านอาจ๋ารย์พระครูวิสุวัฒน์ เจ้า เออ ตำบลเดียวกั๋นพอดี เจ้า เออ อยู่นางแลนี่เจ้า อยู่นางแลกา เจ้า โอ้ ได้ยินชัดก่อแม่แถวนั้น เจ้า ชัด ฟังตี้บุญญาวาสนี่เนาะ เจ้า โอ้ เจ้า ดีละ ตามนี่ก็อัน เออ ฟังทางโทรศัพท์เอาเจ้า อ๋อ อนุโมทนาเน่อ เจ้า สาธุ สาธุ ก็ปี้น้องตังลำปาง ตังห้างฉัตร ตังอำเภอเมืองนี่ ถ้าจะฟังเมื่อคืน ของเครือข่ายคลื่นสีขาวก็มี ไหลเซาะหาเอาเน่อ สถานีของทีมงานคุณดารุณีนะ อ้าว พอเวลาแล้วก็ค้างแหม 4-5 นาที ก็ขอนำรายก๋านนี้จากลาศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่านไปก่อนเน่อ ปะกั๋นแถมใหม่โอกาสหน้า วันนี้อู้จ๋าผิดพลาดประก๋านใด ก็ขอสุมาอภัยครูบาอาจ๋ารย์เจ้าตังหลาย ญาติโยมฟังแล้วเกิดสาระ เกิดธรรมะขึ้นในใจ๋ ก็ถือว่าเป๋นบุญเป๋นกุศล ก้อยปะกั๋นแถมใหม่ในโอกาสหน้า ติดต๋ามฮับฟังรายก๋านต่อไป เปิ้นก็มารอท่านี่แล้ว ขอบคุณทุกคลื่นทุกสถานี ญาติโยมโทรบ่ตันก็จะไปน้อยใจ๋ โอกาสหน้าก็ก้อยโทรมาหากั๋นแถม สำหรับวันนี้หมดเวลา เวลาหมดไปแล้ว ขอหื้อญาติโยมตังหลายอยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง